와, 공기가 또 훨씬 더 시원해진 것 같아. 진짜 뭔가 깔끔해. 안녕하세요. 셀프박사 셀빡입니다. 우리의 명절 추석이 찾아왔습니다. 아무쪼록 가정의 평안과 풍요가 가득하길 바랍니다. 오늘은 현대인이 살아가기에 필수적인 에어컨 청소를 해보려고 합니다. 가을이 왔음에도 덥고 습한 날씨가 우리를 힘들게 하지만 에어컨이 있음에 우리의 삶에 큰 도움이 됩니다. 귀찮을 수 있는 에어컨 청소지만 한번 해보면 생각보다 쉽고 간단한데 그 효과는 크다는 것을 경험할 수 있으실 겁니다. 이 영상을 보시고 에어컨 청소를 해보려는 의지가 생겨서 실천하신다면 저는 큰 보람을 느낄 것 같습니다. 당신의 무궁한 발전과 자아 실현으로 행복한 나날이 계속되길 바라겠습니다. 감사합니다.
공기가 또 훨씬 더 시원해진 것 같아. 진짜 뭔가 깔끔해. 와, 이게 그냥 플라시보 현상 같은 거일 수 있겠지만 그래도 기분이 되게 좋다. 개운하다. 안녕. 오, 냄새.